เฮาสนิทกันตั้งแต่มื้อใด ซักชุดชั้นนงชุดชั้นใน เฮาก็มาถ่ายลง โอ้ย มันก็แล้วแต่เฮาเนาะ สินำเสนอแนวใดออกไปให้คนเบิ่ง ข้อยเหลือบไปเห็นเด้ บัดนี้น้องแพทย่างมา โอ้ย จะมื้อเจ้าเบิ่ง มื้อเจ้าเบิ่งดูล่ะ จักแม่นอีหยังต่ออีหยังแน่ ย่าเตรียมกับข้าวมาให้ ข้อยบอก อ้าว แพท แพท เอาไปวางไว้ วางไว้ ให้พี่ซักผ้าก่อน ฝนตกมาหลายมื้อแล้วล่ะ แต่ว่ามื้อนี้เป็นสีครึ้มๆ นะ ก็เลยว่า โอ้ มันน่าจะแดดออกเป็นช่วงๆ อยู่ ก็เลยเอาชุดชั้นในมาซัก เจ้าฮู้บ่ ข้อยได้ยินข่าวฮารุนโซโล่ มันเฮ็ดให้ข้อยคิดเลยว่า โอ้ ชีวิตคนเฮานี่น้อยยิ่งนัก คือข้อยอีโตนชีวิตเขาเนาะ กำลังสิสบาย อาศัยอยู่กับย่า มันคือข้อยแต่น้อยเลย พ่อแม่ข้อยบ่ได้อยู่นำเด้ ข้อยอาศัยอยู่กับน้า ยายเป็นผู้เลี้ยงให้ความอบอุ่นข้อย แต่ว่าฮารุนนี่บ่มีไผเลย ทั้งพ่อทั้งแม่ แม่เจินนี่ไปเฮ็ดงานซื่อๆ เด้ แต่ว่าพ่อแม่ฮารุนนี่แยกทางกัน แล้วก็เสียชีวิตแม่นบ่ ตามข่าวที่ได้ติดตามเนาะ แต่ฮารุนนะเฮ็ดให้เห็นว่าชีวิตคนเฮาอะ ถึงแม้ต้นทุนมันจะต่ำ แต่ความคิดเฮาบ่ได้ต่ำ ความคิดฮารุนเป็นคนคิดบวกมากๆ เลย จั่งใดเจ้าของจั่งสิก้าวไปอยู่จุดนั้น เฮ็ดจั่งใดสิได้ตามความฝันตามเป้าหมายเจ้าของ พอได้เฮ็ดตามความฝันตามเป้าหมายเจ้าของแล้วหาได้มาเป็นแบบนี้ ฉันละไห้นำข่าวฮารุนนี่หลายมื้อแล้วเด้พี่น้อง ฉันแฮ่งเห็นยาย ฉันแฮ่งแบบไห้นำ ฉันเป็นคนที่เห็นผู้เฒ่าบ่ได้ แล้วก็เป็นคนที่เซนซิทีฟ คิดฮอดแม่ตู้อะเนาะ ตู้เลี้ยงมาพาใหญ่แล้ว แล้วจั่งใดล่ะมาจากไป พากย์เสียงอยู่นี่ เสียงฉันก็สั่นคลอนคือกัน ชีวิตมันน่าจะได้ไปไกลกว่านี้อะนะ ฮารุนเขาเป็นคนรอบคอบเด้พี่น้อง แต่บ่น่าเป็นแบบนี้เลย เจ้าคิดคือเฮาบ่ คนเฮาก็จะมีเป้าหมายและความฝันที่แตกต่างกันออกไป แค่ว่าเฮาสิสานฝันของเฮาหั้นเป็นจริงบ่ ส่วนเจินน่ะ ซุมื้อนี้ก็พยายามเฮ็ดอยู่ ตามในฉบับที่เจ้าของเดิน บ่เปรียบเทียบกับผู้ใด แต่ก็จะมักเอาคนที่ประสบความสำเร็จอะ มาเป็นแรงบันดาลใจ เฮ็ดจั่งใดให้เฮาก้าวไปอยู่จุดนั้น เฮ็ดจั่งใดให้เฮาเป็นที่รู้จัก สิเฮ็ดจั่งใดให้เฮาขายได้ และเจินน่ะเป็นคนที่เชื่อว่าถ้าเจินเฮ็ดอยู่ซุมื้อนี้อะ สิ่งต่างๆ อะมันจะตามมาเอง เจ้าเบิ่งกระรอกดูนี่ มันยังออกหากินเลย